ఈరోజు రాష్ట్ర వ్యాప్తంగా కోవిడ్ ఏదైతే ప్రభుత్వం వారు బస్సులు పెట్టారో అదే రకంగా అమలాపురంలో ఇవాళ ఆర్టీఓ గారి ఆధ్వర్యంలో ఆటో డ్రైవర్లందరికీ కూడా కోవిడ్ టెస్ట్లో పెట్టారు. అదే కారణం ఈరోజు సుమారు 250 మంది ఆటో డ్రైవర్లు దీంట్లో పాల్గొని కోవిడ్ టెస్టులు చేయించుకోగా ఇద్దరు ఆటో డ్రైవర్లకి పాజిటివ్ రావడం జరిగింది. వెంటనే దాని తగిన చర్యలు అధికారులు తీసుకుంటున్నారు. అలాగే ప్రభుత్వం వారు కూడా ఇచ్చినటువంటి స్పందనకు ప్రత్యేకంగా ధన్యవాదాలు తెలుపుతున్నారు. ఈరోజు అమలాపురం ఆర్ఎస్ స్టేషన్లో రవాణా శాఖ వారి ఆధ్వర్యంలో ఈ కోవిడ్ టెస్టులు జరుగుతున్నాయి. అదే లారీ డ్రైవర్స్కి, ఓనర్స్కి, అలాగే ఆటో డ్రైవర్స్కి, ఆటో ఓనర్స్కి, ఇతర ట్రాన్స్పోర్ట్ వారికి ఇతరులకు కూడా టెస్టులు చేయడం జరుగుతుంది. ఇప్పుడు దాకా రమారమైన 150 టెస్టులు జరిగినాయి. దీంట్లో 150కి ఒక పాజిటివ్ వచ్చింది. అలాగే ఈ రోజున రమారం ఇక్కడ 300-400 కేజీ టెస్టులు జరుగుతాయి. దీని మీద జిల్లా కలెక్టర్ కానీ జాయింట్ కలెక్టర్ కానీ ఈ రవాణా శాఖ ఆధ్వర్యంలో జరుగుతున్నాయి. ఇది మా లారీ అసోసియేషన్ దాని తరపున ఇక్కడ పెంచుతూ ఉన్నాను. దాని మీద వివరణ మీకు ఇస్తున్నాను. అలాగే ఎవరైనా ఉంటే కూడా మీకు వచ్చి చేరుకోవచ్చు అని మేము తెలియజేసుకున్నాం. ఈ రోజున అమలాపురంలో కలెక్టర్ గారి ఆదేశాల మేరకు మరియు ఉప రవాణా కమిషనర్ గారి కాకినాడ వారి ఆధ్వర్యంలో ఆటో సోదరులకి మరియు అలాగే ట్రాన్స్పోర్ట్ రంగంలో పనిచేసేటటువంటి లారీ డ్రైవర్లకి, అలాగే మినీ గూడ్స్ వ్యాన్ డ్రైవర్లకి, అలాగే ఇతరులందరికీ కూడా ఈరోజు కోవిడ్ టెస్టులు చేయించడం జరుగుతుంది. అందరికీ కూడా చెప్పేది ఏంటంటే ఎవరైనా సరే ఇప్పటివరకు చేయించుకున్న వాళ్ళు కానీ ఒకవేళ చేయించుకోకుండా కూడా ఉన్న వాళ్ళు కానీ అందరూ కూడా వచ్చి ఇక్కడ కోవిడ్ టెస్ట్ ఉచితంగా చేయించుకోవచ్చు. ప్రభుత్వం వారి చేత ఉచితంగా చేయించబడుతుంది. ఉచితంగా చేయించుకొని వారు తమ ఫలితాన్ని తెలుసుకోవాల్సిందిగా కోరుతున్నాం. థ్యాంక్ యూ. ఈరోజు రాష్ట్ర వ్యాప్తంగా